30 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އާދެ، އޮނަ 30 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ކުރިއަށް މި ގެންދަނީ މި ސިލްސިލާގެ 76 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ޖަމިއްޔަތުއް ސަލަފްގެ ސްޓޫޑިއޯއިން ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10 ގަޑި 30 ން 10 ގަޑި 50 ނުވައަކަށް ލައިވްކޮށް ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އާދެ، އަޅުމެންގެ ހަމަ ކޮންމެ ސިލްސިލާއެއްގަވެސް، މި އޮނަ 30 މިނެޓުގެ ސިލްސިލާގަވެސް ހަމަ ކޮންމެ ރެއެއްގަވެސް ހަމަ ތަފާތު މައުޟޫއެއް ތިބޭފުޅުންނަށް ހުށަހަޅަމުން މިދަނީ. މިރޭގެ މައުޟޫއަކީ ފާރަވެރިވެ. އަދި އަޅުމެންގެ މި މުހިއްމު މައުޟޫގަ އެކިއެކި މައުލޫމާތު ދިނުމަށްޓަކާ ވަޑައިގެން މިއިންނެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ. ޝޭޚް ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އަޅުމެންގެ މިރޭގެ މައުޟޫއަކީ ފާރަވެރިވެ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ހަމަ އަހާލާނީ ހަމަ ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ވެސް. އަސްލުގަ މި ފާރަވެރިވެ މިހެން އަންނައިރުގަ އަޅުގަނޑަށް އަދި ސީދާ ނުވެ އެނގޭ މި ކިހިނެއްކަމެއް ވަނީ. އިނގޭތޯ އަނެއް ފާރަވެރިވާން ޖެހޭތޯ މިސާލަކަށް ދުނިޔަވީ ގޮތުން ހަމަ އިންސާނަކު ހަމަ ހުރިހާ ކަމަކަށް ވެސް. މިސާލަކަށް މި ދީނީ ގޮތުން، މިސާލަކަށް ދުނިޔަވީ ގޮތުން ވެސް އަދި މީހަކު މިސާލަކަށް ލަނޑެއް ދީފާނެ ކަމަށް ވެސް ހުރިހާ ކަމަކަށް ވެސް ފާރަވެރިވެގެން އިންސާނަކު ދުނިޔޭގަ އުޅެން ޖެހޭ. ޝޭޚް ކުރިއަށް ވަޑައި މައުޟޫ. بسم الله، الحمد لله، والصلاة والسلام على رسول الله. وبعد. އާ ތި ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެން ފާރަވެރިވާންޖެހޭ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. މިސާލަކަށް މީހަކު އޭނަގެ ސިއްހަތަށް ވެސް ފާރަވެރިވާންޖެހޭ އެބަ. އޭނަ ނުބައި ބައްޔެއް ޖެހިދާނެތީވެ. އޭނަ ރޯގާއެއް ޖެހިދާނެތީ ފާރަވެރިވާންޖެހޭ އެބަ. މީހެއްގެ މުދަލާ އޭނާގެ އަނބިދަރިންނަށް ޖާނާ މާލަށް ވެސް ފާރަވެރިވާންޖެހޭ. ތި ވިދާޅުވި ފަދައިން މިއަދުގެ މުޖްތަމަޢުގަ މީހަކު ހަމަ މީހަކަށް ލަނޑެއް ދީވެސް ވާނެ، މީހަކަށް އަނިޔާއެއް ކޮށްފާނެ. ހަމަ އެގޮތަށް ތިމާގެ ޢުމުރަށް ފާރަވެރިވާންޖެހޭ އެބަ، ތިމާގެ ވަގުތަށް ފާރަވެރިވާންޖެހޭ އެބަ. މި ހުރިހާ ކަމެއްގެ ތެރެއިން އެންމެ އިސްކަމަކަށް މިއޮތީ އިނގޭތޯ އަޅުގަނޑުމެން މިއަދު މައުޟޫއަކީ އަސްލު ތިމާގެ ދީނަށް ފާރަވެރިވުން. އަޅުގަނޑުމެންގެ ދީނަށް ކުރިމަތިވާ މިސާލަކަށް އަޅުގަނޑު ދެންމެ ދެންނެވި ފަދައިން މީހެއްގެ މުދާ ވަގަށް ނެގުން، މީހެއްގެ ވިޔަފާރިއެއް ބަނގުރޫޓު ކޮށްލުން، އެ މީހަކަށް މަކަރެއް ހެދުން، ޚިޔާނާތެއްވުން، މިކަންކަމުގެ ކުރިއަށް މިއަންނަނީ އަޅުގަނޑުމެންގެ ދީނަށް ފާރަވެރިވުމުގެ ވާހަކަ އިނގޭތޯ. މިހެން ދެންނެވުމުން ބައެއް ބޭފުޅުން ހަމަ ސުވާލު އުފައްދަވަނީ ކިހިނެއްތޯ ދީނަށް ފާރަވެރިވާނީ އިނގޭތޯ. އެކަމަކު އަޅުގަނޑު ހަމަ މި ވާހަކަ ދައްކާލާ ހިނދުގަ ހަނދާންވަނީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއް، ފަސް ކަމެއް ލައިގަތުމުގެ ކުރިން ފަސް ކަމެއްގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާށޭ. އޭގަވެސް މުޅިން މި އަންނަނީ ހަމަ އަޅުގަނޑުމެން ރައްކާތެރިވާންޖެހޭ ކަންކަމުގެ ވާހަކަ އިނގޭތޯ. އެއީ މަރުވުމުގެ ކުރިން ޙަޔާތުގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަތުމަށް، ބަލިވުމުގެ ކުރިން ޞިއްޙަތުގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަތުމަށް، މުސްކުޅިވުމުގެ ކުރިން ޒުވާންކަމުގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަތުމަށް، ފަގީރުވުމުގެ ކުރިން މުއްސަނދިކަމުގެ ފައިދާ ހެޔޮ. މިހެން ގޮސް އަޅުގަނޑުމެން ފާރަވެރިވާންޖެހޭ. ފާރަވެރިވުން އެ ޢިބާރާތް ނެތްކަމަށް އަޅުގަނޑުމެން އެކަންކަމަށް ސަމާލުވެ، އެކަންކަމުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފަންޖެހޭ ކަންކަން އިނގޭތޯ. މިއަދު އަޅުގަނޑުމެންގެ މި 29 މިނެޓުގެ ބައިވެރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ވަރަށް އަގުހުރި އެއްޗެއް މީ އަޅުގަނޑުމެންގެ މަތިވެރި އިސްލާމް ދީނަކީ. އަޅުގަނޑުމެންގެ ޢަޤީދާއާ މެދު އަޅުގަނޑުމެން ފާރަވެރިވާންޖެހޭ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ޢަޤީދާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި އެންމެ ބޮޑު ނިޢުމަތް. އެއީ ކީރިތި ޤުރްއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ދީން ފުރިހަމަ ކުރައްވަމުން ވެސް ޙަދީޘް ކުރައްވަނީ މި إن الدين عند الله الإسلام. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ދީނަކީ އިސްލާމް ދީނެއް. އެހެން އާޔަތެއްގަ ވަޙީ ކުރަނީ، اليوم أكملت لكم دينكم. މިއަދު ތިޔަބައިމީހުންގެ ދީން ތިޔަބައިމީހުންނަށްޓަކާ ފުރިހަމަކޮށްދޭ. ދެން އެއާއެކު މިއަންނަނީ، وأتممت عليكم نعمتي. ތިމަން އިލާހުގެ ނިޢުމަތް ތިޔަބައިމީހުންނަށް ފުރިހަމަކޮށްދެއްވައިފި. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި އެންމެ މަތިވެރި ނިޢުމަތަކީ އިސްލާމް ދީނުގެ ނިޢުމަތް އިނގޭތޯ. މިވާހަކަ މިހެން މި ދަންނަވަންޖެހެނީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ވަށައިގެންވާ މި ހުޅުވިފައިވާ ދުނިޔޭގަ އެބަ ފެނޭ އެކި ދީންތަކަށް އުޅޭ މީހުން، އެކި އެކި ފިކުރުގެ މީހުން އިނގޭތޯ، އެކި އެކި އުސޫލަށް ތަބާވާ މީހުން. ހަމަ އެންމެންވެސް ދުނިޔޭގަ ދިރިއުޅެފަ ދުނިޔެ ދޫކޮށް ދަނީ އިނގޭތޯ. އެކަމަކު އެބައިމީހުންގެ ނެތް އެއްޗެއް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ހިދާޔަތް. އެހެންވެ އަޅުގަނޑުމެންނަކީ އެކަ ދިވެހިންނަށް ވީތީ ހުރިހާ އެންމެންނަކީ މުސްލިމުންނަށް ވާންޖެހޭ ބުނެ ބައެއް މީހުން އެ ހަޖޫޖަހާ ވާހަކައަކަށް ވެގެންދޭ. އެކަމަކު އަސްލު ހަގީގަތުގަ ދިވެހި ރައްޔިތުންނަކީ މުސްލިމުން ކަމުގަ ވުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ ވަރަށް މަތިވެރި ނިޢުމަތެއް އިނގޭތޯ. އެ ނިޢުމަތުގެ ބޮޑުކަން އަޅުގަނޑުމެންނަށް އިޙްސާސްވެގެންދާނެ ކޮންމެ ނިޢުމަތެއް ވެސް އަޅުގަނޑުމެންގެ އަތުން ބީވެގެން ދިޔައީމަ. އެއީ އެއްކަލަ ޕްރޮގްރާމް ފަށަމުން އަޅުގަނޑު މި ފާހަގަކުރި ފަދައިން ޞިއްޙަތް ވެސް، ޞިއްޙަތުގެ މުހިއްމުކަން މި އެނގިގެންދާނީ ޞިއްޙަތު ނެތިގެން ދިޔުމުން ބަލި ވީމަ، ބަލި ހާލުގަ ޖެހި ތަންމަތީގަ އޮންނަން ޖެހުނީމަ. މުއްސަނދިކަން ނުވަތަ ހުސްވަގުތުގެ ބޭނުން ވެސް އެނގިގެން، ތަނަވަސްކަމުގެ ބޭނުންކަން ވެސް އެނގިގެން މިދަނީ އަތްމަތި ދަތިވީމަ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ޢަޤީދާ އަޅުގަނޑުމެންގެ އަތުން ބީވެގެން ގޮއްސިނަމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ދީނީ ބައިބައިވުންތަކާ، ދީނީ ތަފާތުވުންތަކާ، އެކި ދީންތަކުގެ ތަޅާފޮޅުންތައް އަޅުގަނޑުމެންނާ ކުރިމަތިވާނަމަ، މިފަދަ ކުޑަކުޑަ ގައުމެއްގަ ދިމާވާނެ އެންމެ ނުރައްކާތެރި ކަންތައްތައް އިނގޭތޯ. މީ އަޅުގަނޑުމެންގެ ވަރަށް ގާތުން ފެންނަން ހުރި ކަންކަން. ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ މިއަދުވެސް އެ ދީނީ ތަފާތުވުންތަކުގެ ސަބަބުން އެބަ ހަނގުރާމަ ހިނގާ. އަދި ދީނީ ތަފާތުވުންތައް ހަމަ ސީދާ ހިނގާ ދަންނަމާ ހިނގާ ފޯކަސް އަށް ދަމާ އިނގޭތޯ. މުސްލިމުންނަށް ވީތީވެ އަނިޔާ ލިބެމުންދާ އެތައް ބަޔަކު އެބަ ތިބި އިނގޭތޯ ކައިރި ބުރުމާގަ. ހަމަ އިސްލާމީ ދަރިކޮޅެއް މުސްލިމުންގެ މުޅި ދަރިކޮޅެއް އެއްކޮށް ނައްތާލެވެމުން އެދަނީ އިނގޭތޯ. މި ހަމަ އެފަދައިން އެފްރިކާގެ ބައެއް ގައުމުތަކުގަ ހަމަ އިސްލާމް މުސްލިމުންނަށް ވީތީވެ ދަރިކޮޅު ނައްތާލެވެމުން އެދެވޭ. އިންޑިއާގެ ހަމަ އެފަދައިން އިނގޭތޯ. މި އެމެރިކާގެ މިހާރުގެ ރައީސްގެ ރިޔާސީ ވައުދެއް އެއީ މުސްލިމުން އެމެރިކާއިން ބޭރުކުރުން. އަޅުގަނޑުމެން މުސްލިމުން އެބަޖެހޭ އިނގޭތޯ ހޭލުންތެރިވާން. އަޅުގަނޑުމެންގެ ދީނަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާރަވެރިވެ ރައްކާތެރިވާން. ދީނުގެ އަދުއްވުންނަކީ އަޅުގަނޑުމެން އެންމެންގެ ވެސް އަދުއްވުން އިނގޭތޯ. ދެން މިހުންނަ ޚިޔާލު ތަފާތުވުންތައް އަޅުގަނޑުމެން މޭޒެއް ކައިރީގަ އިށީނދެ ވާހަކަ ދައްކާ، އެއްބަސްވުންތަކަށް އަރާ، ކަންކަން ހައްލު ކުރަން ވެސް އުޅެން. އެކަމް ދީނުގެ ކަންކަމަކީ އަޅުގަނޑުމެން މަޝްވަރާ ކޮށްގެން، ވާހަކަ ދައްކައިގެން، އަޅުގަނޑުމެން އެކި މީސްމީހުން އެކި ދީނަށް އުޅުމުގެ ފުރުސަތު ދީގެން ހައްލުވާން އޮތް ކަމެއް ނޫން އެއީކީ. އިނގޭތޯ؟ ޝޭޚް، މިސާލަކަށް ދެން އަނެއްހެން މުސްލިމަކު ވެއްޖިއްޔާ ފަސްއިރު ފަސް ނަމާދުކޮށްފަ، ޤުރުއާން ކިޔާފަ، ސުންނަތް ނަމާދުކޮށް، ސުންނަތް ރޯދަ ހިފާ، މީހުންނަށް ހެޔޮ ފޯރުކޮށްދީ ހަމަ ރަނގަޅަށް އުޅޭނީ ނޫންތޯ؟ އާއްމު މުސްލިމު ވެއްޖިއްޔާ. ދެން އަދި އޭގެ އިތުރުން އަދި ފާރަވެރިވާން ޖެހޭތޯ؟ އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ވިދާޅުވީ އިނގޭތޯ. އަޅުގަނޑު ހަމަ މި ހިސާބުން ހަނދާންވަނީ އަޅުގަނޑުމެންގެ ކުރީގެ ޖީލްތައް ތަރުބިޔަތުވެގެން އައީ އެކަލަ އިސްލާމް ދީނުގެ ފައުންޑޭޝަން އިނގޭތޯ، އަސާސްގެ މަތީގަ. އެހެން ތި ވިދާޅުވި ފަދައިން ހަމަ ނަމާދު ނުކުރާ ދަރިއަކަށް ކާން ނުލިބޭނެ. މީސްތަކުން އެނގޭނެ ހަމަ ކާން ލިބޭނީ، މަންމަ މައިންބަފައިން ކާން ދޭނީ ނަމާދު ކުރާ ކުއްޖަކަށް އިނގޭތޯ. އެމީހުން އެބަ ދީނީ އުސޫލުތަކެއް އެބަ ހިފަހައްޓާ އިނގޭތޯ. އޭގެ އަސަރު މިއަދުވެސް ފެނޭ. އަޅުގަނޑުމެން ދިވެހިންނެއް ޤަބޫލެއް ނުކުރޭ އިނގޭތޯ. ދިވެހިން ތި ވިދާޅުވި ގޮތަށް ސުންނަތަށް އުޅޭ، ސުންނަތް ރޯދަ ހިފާ، ފަރުޟު ނަމާދު ކުރާ. މި މީހުންނަށް އަދި ދީނަށް ތަންކޮޅެއް ފަރުވާ ކުޑަވާ ބޭފުޅުން ވެސް ދީނުގެ އަގީދާ، އީމާންކަމުގެ އަސްލު ހިތުގަ ހުރި އެއްވެސް ބޭފުޅަކު ނުރުހޭ އިނގޭތޯ އިސްލާމް ދީނަށް ކުޑައިމީސްބަހެއް ބުނާކަށް. އެހެންވެއްޖެނަމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ދީނަށް ފާރަވެރިވާން. އެއީ ކީއްވެގެންތޯ؟ ހަމައެކަނި ތިމަންނާ ދެން ގޯސްކަމެއް ނުކުރެވުނަސް، ރަނގަޅު ކަމެއް ނުކުރެވުނަސް ތިމަންނާ މާ ގޯސްކޮށް ނޫޅެ ބައެއް ބޭފުޅުން ހިތަށް އަރާފާނެ. ތިމަންނާ ދެން މާ ބައެއް ރަނގަޅު ކަންކަމެއް ނުކުރެވޭ. އެކަމު ހަގީގަތަކީ ވަރަށް އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ ފިކުރެއް އިނގޭތޯ. ރަނގަޅު ކަންކަމެއް ނުކުރެވެންޏާމުން އޭނައަށް އެ ދެވެނީ ނުބައި މަގު. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރްއާނުގަ ވަޙީ ކުރެއްވި ފަދައިން وهديناه النجدين، ދެ މަގަށް މަގު ދެއްކެވީމޭ. އެއް މަގަކީ ހެޔޮކަމުގެ މަގަކީ، އަނެއް މަގު ތަކަކީ ޝައިޠާނާގެ މަގު. ދެން އޭނަ ހެވޭ ކޮންމެ މަގަކުން ދިޔަސް އެ ހުސް ޝައިޠާނާގެ މަގު. އެހެންވީމަ، މާތްވެގެންވާ އިސްލާމް ދީނަށް ތަބާވުން ނުވަތަ އެހެން ދީންތަކުގެ ތެރެއިން ކޮންމެ ދީނަކޭ ބުންޏަސް އެއީ ހަމަ ދެން އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ޕްރޮގްރާމްތައް އަޅުގަނޑު ދަންނަވާ، الكفر ملة واحدة. ކުފުރަކީ އެއީ އެއް އުއްމަތެކޭ، އެއް މިއްލަތެކޭ، އެކައްޗެކޭ އިނގޭތޯ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ދަންނަވާލަން، އަޅުގަނޑުމެންގެ އިސްލާމް ދީނަށް މިއަދު އެންމެ ބޮޑަށް އަންނަ އެއް ގޮންޖެހުމަކީ، އަޅުގަނޑުމެން އެންމެން އެކަމަށް ފާރަވެރިވާންޖެހޭ އެއްކަމަކީ ސެކިއުލަރިޒަމް. އިނގޭތޯ؟ ސެކިއުލަރިޒަމް އަޅުގަނޑުމެން ފާރަވެރިވާންޖެހޭ. އެހެން ގޮތަކަށް ބުނާނަމަ، ދީނާ ދިރިއުޅުމުގެ ހުރިހާ ކަމަކާ ވަކިކޮށްލަން ގޮވާ ގޮވުމަށް ފާރަވެރިވާންޖެހޭ އެބަ. ތަފާތު ނަންނަމުގަ އަޅުގަނޑުމެންގެ ތެރެއަށް އައިސްދާނެ މި ސެކިއުލަރިޒަމް، އަރަބިން މި ބުނަނީ ޢަލްމާނީ ފިކުރު. އިނގޭތޯ؟ ލާދީނީ ފިކުރު. އެއީ ހަމަ ދީނާ ދިރިއުޅުމުގެ ހުރިހާ ކަމަކާ ވަކިކޮށްލުން. އެއްޗަކަށް ލާ ހަމަ މިކިޔަނީ މިސާލަކަށް ލާ މަރުކަޒީ، ޑީސެންޓްރަލައިޒް ކުރުމަށް. އިނގޭތޯ؟ މިސާލަކަށް އަރަބި ބަހުގަ ލާ ސިލްކީއޭ މި ކިޔަނީ ވަޔަލެސް އެއްޗެއް ނެތުން. އެހެންވީމަ ލާ ދީނީއޭ މި ކިޔަނީ ދީން ނައްތާލުން ދިރިއުޅުމުގެ ހަޔާތުން. މީ އެބަ އާދެ ވަރަށް މިނިވަން ގޮވާލުމެއްގެ ގޮތުގަ. އިނގޭތޯ؟ ހަގީގީ އަދުލު އިންސާފަކީ ހުރިހާ އެންމެންނަށް ވެސް ހަމަހަމަކަމާއެއްކޮށް މުއާމަލާތް ކުރުމެއް. ހުރިހާ އެންމެން އިނގޭތޯ؟ އޭނަގެ ދީނެއްގެ ސަބަބުން ތަފާތު ކޮށްގެން ނުވާނޭ މިއަދު އެބަ ގޮވާލެވޭ. އެއީ ދެން އަޅުގަނޑުމެންނަށް އަޑުއަހާލަން ވަރަށް ފަސޭހަ ބަހަކަށް ވެސް ވެދާނެ. އެއީ މީހެއްގެ ކުލައިގެ ސަބަބުން ކަޅު މީހުންނާ ދޮން މީހުން ތަފާތު ކޮށްގެން ނުވާނެ. އޭނަ ކަޅުވީތީވެ މީނަ ދޮންވީތީ ޚާއްޞަ ކަމެއް ނެތޭ. މީ މާތްވެގެންވާ އިސްލާމް ދީނުގަވެސް މިކަން އޮތްގޮތް އިނގޭތޯ. އަދި އެހެން ދީންތަކުގެ މީސްތަކުން މިއަދު ގަބޫލު ކުރޭ އެބަ މީހެއްގެ ހަމުގެ ކުލައިގެ ސަބަބުން ތަފާތު ކޮށްގެން ނުވާނެ ކަމަށް. މީހަކު ވާހަކަ ދައްކާ ބަހުރުވައިގެ ސަބަބުން ތަފާތު ކޮށްގެން ނުވާނެކަން. މީހާ މުއްސަނދިކަމާ ފަގީރުކަމުގެ ސަބަބުން ތަފާތު ކޮށްގެން ނުވާނެކަން. މީގެ ތެރެއިން އެބަ އާދެ އަޅުގަނޑުމެންގެ ދީން ހުއްދަ ނުކުރާ ހިސާބެއް. އިނގޭތޯ؟ އެ ދެންމެ ތި ވިދާޅުވި ފަދައިން ވަކި ދީނަކަށް އުޅޭތީވެ ތަފާތުކޮށްގެން ނުވާނެ ބުނެ އެ ގޮވާލާ ގޮވާލުމުގަ އެންމެ ބޮޑަށް ޕްރެޝަރ އަންނަނީ އިސްލާމް ދީނަށް އުޅޭތީ އިނގޭތޯ. ހުޅަނގުގައި ވެސް ބަލަމާ ހިނގާ، ޔޫރަޕްގެ ގައުމުތަކުގައި މުސްލިމް އަންހެނަކު މުޅި އެއްކޮށް މޫނު ފޮރުވާ ވާހަކަ މި ދަންނަވަނީ. ކަލަ އެންމެ ކުޑަ ސްކާފް ބުރުގާ އަޅަން އުޅޭ މީހާ ސިނގާ ހަދަނީކީ އޭނަގެ ބުރުގާގަނޑު ލަންޑަންގެ މަގުމަތީގަސް ދަމައިގަންނަވާކަށް އިންޓަރނޭޝަނަލް ޚަބަރުތަކުން ވަކި ދީނަކަށް އުޅެގެން ވާހަކަ އެމީހާޔަށް ވަކި ހައްގުތަކެއް ނުލިބުމުގެ ސިޔާސަތު ނައްތާލަން އެންމެ ބޮޑަށް މަސައްކަތް ކުރާ ނޫނީ އެންމެ ބޮޑަށް ވަކާލާތުކޮށް އަޑުގަދަ ކުރާ މީހުންގެ ހާލަތަކީ ކޮބާތޯ ޝޭޚް މިއަދު؟ ކޮބާތޯ އެމެރިކާގެ ހާލަތު؟ ކޮބާތޯ އިންޑިއާގެ ހާލަތު؟ ކޮބާތޯ ޗައިނާ ތަންތަނުގެ ހާލަތު؟ ކޮބާތޯ މިޔަންމާ ތަންތަނުގެ ހާލަތު؟ އެންމެ ބާރަށް އެހެން ހަޅޭއްލަވާ މީހުންގެ ހާލަތު މިއަދު ކޮބާތޯ؟ މުސްލިމުންނަށް ދިރިނޫޅެވޭ އެނގޭތޯ އެރަށްރަށުގަ؟ މުސްލިމުން ދިރިނޫޅެނީ އެރަށްރަށުގެ ރައްޔިތުންގެ، އާއްމު ރައްޔިތުންގެ، މިސާލަކަށް އެހެން ދީންތަކުގެ އާއްމު ރައްޔިތުންގެ ފަރާތުން ލިބޭ ގޯނާތަކުން ނޫނޭ އެނގޭތޯ؟ ސީދާ ހަމަ މި ދައުލަތުން ސްޕޮންސާ ކޮށްގެންނޭ މިވަނީ އިނގޭތޯ ހަމަ. އާދެ، އަޅުގަނޑު ހަމަ މި ދެންނެވި ފަދައިން އެމެރިކާގެ އެންމެ ގަދަޔަށް ރިޔާސީ ކެމްޕޭނުގަ ވިއްކޭ ފިކުރެއް އިސްލާމް ދީން، މުސްލިމުން ތިމަންނަމެންގެ ގައުމުން ބޭރުކޮށްލަން. ދެން ހަމަ އެމީހުން މި ބުނަނީ ހަމަހަމަކަމޭ. ހަމަހަމަ. ދެން ނޭނގެ މި ކިޔާ އެއްޗެއް ވެސް. އަނެއްކާ އަޅުގަނޑުމެންނަށް އެނގެން ވެއްޖެ ނޫންތޯ މީހުން މި ކިޔާ އެއްޗެއް. އަޅުގަނޑުމެން މުސްލިމު މި ހޭބުއްދި ވަހަކީ މި ހެޔޮ ބުއްދީގެ ތިބި މީހުންނަށް އެނގެން ވެއްޖެ ނޫންތޯ މި މީހުން. އަދި އަލީ އެއީ އިނގޭތޯ ފާރަވެރިވުމޭ އަޅުގަނޑު މި ދަންނަވާ. އަޅުގަނޑުމެން ފާރަވެރިވާން ވެއްޖެ އަޅުގަނޑުމެންގެ ދީނަށް. މީހަކު ބުނެދާނެ އިނގޭތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ދީން ރައްކާތެރި ކޮށްދެއްވާނެ. ﷲ ތަޢާލާ އެ އިލާހުގެ ޝަރީޢަތް ރައްކާތެރި ކުރާނެ. އަޅުގަނޑުމެން ރައްކާ ކޮށްދޭކަށް ބޭނުމެއް ނުޖެހޭ. ރަނގަޅު. އަޅުގަނޑުމެން ރައްކާތެރިވާންވީ ކޮންމެ މީހަކުވެސް އޭނަގެ ހިތުގަ ޢަޤީދާއެއް އިނގޭތޯ. ﷲ ތަޢާލާ އެ ޢަޤީދާ އެ ހިދާޔަތް އޭނަ ދެކޭ ކަމަށްޓަކާ އަޅުގަނޑުމެން އެ އުނގެނި އަޅުގަނޑުމެންގެ ސަލާމަތް އަޅުގަނޑުމެން ހޯދަން ޖެހޭ އެބަ. ﷲގެ ދީން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރި ކުރާނެ. އެކަމް އެ އިލާހުގެ ނިޢުމަތް ދެއްވި ކަމަށްޓަކާ ޝުކުރު އަދާ ކުރަން ޖެހޭ ނޫންތޯ؟ އެހެން ތި ބީދައިން ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑު ތެރެއިން ވަރަށް ގިނަ ބަޔަކަށް މިއަދު މި އަސްލު ޢަލްމާނީ ފިކުރުތަކާ އަދި އެނޫން ވެސް ހަމަ ފިކުރުތައް މީގެ ތެރޭގަ ބަލަމާ ހިނގާ ގްލޯބަލައިޒޭޝަންގެ ސަބަބުން، ބަވަނަވުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މިއަދު މިއޮތީ އެންމެންނަކީ އެއް ފިކުރެއްގެ ބަޔަކަށް ވުމަށް ގޮވާލާ. އެއީ ހަމަހަމަކަމޭ ކިޔާފަ އެ ވާހަކަ މި ދައްކަނީ. އެކަމް އެ ހަމަހަމަކަމެއް ނެތޭ އަޅުގަނޑު މި ދަންނަވަނީ ހުޅަނގު. އެކަ ފެކްޓް ބޭސްޑްކޮށް، ރަނގަޅު ޞައްޙަ މަޢުލޫމާތުތަކެއް އަޅުގަނޑުމެން ތަރުތީބުކޮށްލާ އަތުރާލާފިޔާ ނުފެންނާނެ ހަމަހަމަކަމެއް. އެހެން ވެއްޖެ ނަމަ އަޅުގަނޑުމެން ހޭލުންތެރިވާން ޖެހޭ އެބަ. އެއީ ޙައްޤާ ޚިލާފް ދޮގު ވާހަކަތަކެކޭ ދެކެވެނީ. އިނގޭތޯ މި އަޅުގަނޑުމެން ވަރަށް ފަހުން އަޑުއަހަމު ދޭ މިދިޔަ އަހަރު ތެރޭގަސް ފަރަންސޭސި ވިލާތުގަ ބުރުގާ އަޅައިގެން އުޅުން މަނާ ކުރިއޭ ނުވަތަ މި ފަރަންސޭސި ވިލާތުގެ ގޮނޑުދޮށްތަކަށް މުސްލިމަކު މޫދަށް އެރޭ ނަމަ އޭނައަށް އަނިޔާ ކުރާ ވާހަކަ. ކޮބާތޯ އެމީހުންގެ ތެރޭގަ އެމީހުން އެ ގަބޫލު ކުރާ ހަމަހަމަކަމުގެ ނެތޭ. އެ ނެތް އިނގޭތޯ. އެ ވާހަކަ މި ދަންނަވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދީނަށް އަޅުގަނޑުމެން ރައްކާތެރިވާން ޖެހޭ އެބަ، އަޅުގަނޑުމެންގެ ދީނަށް އަޅުގަނޑުމެން ފާރަވެރިވާން ޖެހޭ އެބަ. އަޅުގަނޑުމެން ތެރެއިން ބައެއް ދިވެހިން ވެސް ހަމަ ބުނެ އުޅޭ އިނގޭތޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ ހަމަ ދުނިޔޭގެ ހުރިހާ ދީންތަކެއް ވެސް ލެއްވީ. އަނެއްކާ ޤުރުއާންގައި އެބަވޭ، لا إكراه في الدين. ދީނަށް ވެއްދުމުގަ އެއްވެސް މަޖުބޫރީއެއް ނެތޭ. އެހެންވީމަ، މިކަންކަމާއެކު އޭގެ މާނައަކީ އިސްލާމް ދީނުގަ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރުޞަތު ދެއްވާފައި މިވަނީ ހުރިހާ ދީންތަކަކަށް އުޅުމުގެ ފުރުޞަތު. ބައެއް ބޭފުޅުން ހަމަ ޤަބޫލު ކުރާ ގޮތެއް މި އިސްލާމް ދީނުގެ ސަބަބުން މިނިވަންކަމަކަށް ހުރަހެއް ނޭޅޭ. މީ އަނެއްހެން ދޮގު ވާހަކަ. އިސްލާމް ދީން މީސްތަކުންނަށް ޢަދުލު އިންސާފު ގެނެސްދިނީ. އެކަމް މި ދައްކަނީ ކޮން މިނިވަންކަމެއްގެ ވާހަކަތައް؟ މި ދައްކަނީ ޝިރުކު ކުރާ މީހާ ޝިރުކު ކުރުމުގެ މިނިވަންކަމާ، އަޅުކަން ކުރާ މީހާ އަޅުކަން ކުރުމުގެ މިނިވަންކަމެއް ހަމަހަމަ ވާން ޖެހޭ. އިނގޭތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުވެތިވާ، އެ އިލާހަށް އީމާންވާ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެންމެ ފަހުގެ ނަބިއްޔާކަން ޤަބޫލު ކުރާ މީހާގެ ޢަޤީދާޔާ، ތިމާ އެއްވެސް ދީނެއް ގަބޫލެއް ނުކުރަމޭ ބުނާ މީހާގެ ޢަޤީދާޔަސް ހަމަ ހަމަހަމަ ވާންޖެހޭ. އެ ދެބައިމީހުންވެސް އޮތީ އެއް ހަމަހަމަ. އެކަމަކު އަޅުގަނޑު މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި ހިދާޔަތް، މާތްވެގެންވާ އިސްލާމް ދީން އަޅުގަނޑުމެން އުނގެނި ދަސްކުރާ ހިނދުގަ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވުނީ ކޮންކަމަކާގެންތޯ؟ އެކަލޭގެފާނު ފޮނުއްވުނީ ޝިރުކާ ކުފުރުގެ ޖަހާލަތުގެ އަނދިރިން މީސްތަކުން ނެރެ، ހިދާޔަތުގެ އަލިކަމަށް މީސްތަކުން ވެއްދެވުމަށްޓަކާ. އެހެން ވެއްޖެނަމަ، އަޅުގަނޑުމެން އެ ކަމުގެ މަތީގަ ދެމިތިބެ ދުނިޔޭގެ ހުރިހާ މީސްތަކުން އަޅުގަނޑު އެދޭނެ މުސްލިމް ވުމަށް، އިސްލާމް ދީނަށް ވަނުމަށް. އިނގޭތޯ؟ އަޅުގަނޑުމެން ނުބުނާނެ އަދިވެސް ތިބައިމީހުންނަށް ތިޔަބައިމީހުންގެ ކުފުރުގެ މަތީގަ ދެމިތިބެވިދާނެ. އެ އެންމެންގެ ހައްގެކޭ. އެ ކުފުރާ ޝިރުކާ އިސްލާމް ދީނާ މި ހުރިހާ ކަމަކީ ހަމަ އެކައްޗެކޭ. އެއީ ހަގީގަތާ ޚިލާފު ވާހަކަ. އެކަމަށް އަޅުގަނޑުމެން ފާރަވެރި. އެ ގޮވާ ގޮވުންތަކާ މެދު އަޅުގަނޑުމެން ސަމާލުވާންޖެހޭ. ކޮންމެއަކަސް އަޅުމެންނަށް ދެން މިއަދު ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އަޅުމެންގެ ތެރޭގަސް ދެން އަނެއްހެން ދީނާ ސިޔާސަތާ ދުރުކުރުމުގެ ފިކުރު ހަމަ އެބަ އިނގޭތޯ. ދެން މީގަ އަނެއްހެން ވިސްނާލަން ޖެހޭ ތަންކޮޅެއް އަޅުމެންނަށް ދެން ވާހަކަ މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ މި ދިވެހިރާއްޖޭގަ ނުވަތަ މިސާލަކަށް މާލެ ބެލިޔަސް މާލޭގަ ވެސް ވާހަކަ އިންޓަނޭޝަނަލް ސްކޫލް ކަމަށް ބުނާ ބައެއް ސްކޫލްތަކުގަ ހަމަ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ވަރަށް ހަމަ ނުރައްކާތެރި ޕްރޮގްރާމްތައް ކުރިއަށް އެބަ ގެންދޭ. އިނގޭތޯ؟ އެންމެ ކުޑައިރުން ފެށިގެން ހަމަ ދަރިވަރުންގެ ހަމަ ސިކުނޑިތަކަށް ހަމަ މި ދީނަކީ އެހާ މުހިއްމު އެއްޗެއް ނޫން ގޮތަށް އެމީހުންގެ ސިކުނޑިތަކަށް ވައްދައިގެން ހަމަ ރަސްމީކޮށް ޕްރޮގްރާމްތައް އެބަ ކުރިއަށް ގެންދޭ. އިނގޭތޯ؟ އަޅުގަނޑަށް މައުލޫމާތު އެބަ އޮތް. އެހެން މީ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ބޮޑަށް ފާރަވެރިވާން ޖެހޭ ކަމެއް ހެން. އަޅުގަނޑު ހަމަ ތިތަން ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. ހަމަ ބައެއް ޒުވާނުން މިކަހަލަ ބައެއް ޕްރޮގްރާމްތަކަށް ފުރުސަތު ލިބިފަ ބައެއް ޒުވާނުން އެބަ ހެކިދޭ. އެބަ އައިސް ބުނޭ އެބަ ތިމަންނަމެންނަށް ސްކޫލްގަ ދެވިފައިވާ ތަރުބިޔަތު އިނގޭތޯ. މި ދަންނަވަނީ މި މާލޭގެ މި ރާއްޖޭގެ ބައެއް ސްކޫލްތައް އިންޓަރނޭޝަނަލް ނަންނަން ކިޔާފައިވާ ބައެއް ސްކޫލްތައް އިނގޭތޯ. ވަކި ބަޔަކަށް އަމާޒު ކުރަނީ ކަމަށް އެޑިއުކޭޝަން މިނިސްޓްރީން މިކަމަށް ސަމާލުވާން ޖެހޭ ކަންތައްތައް އިނގޭތޯ. ދިވެހި ދައުލަތުން މިކަންކަން ހުއްޓުވަން ޖެހޭ ކަންކަން މި އިނގޭތޯ. އެ ކުދިންނަށް މި އަޅާދެވެނީ އެއްކަލަ ޢަލްމާނީ ޢަޤީދާ. އެ ކުދިންނަށް ބުނެދެވެނީ މި އިސްލާމް ދީނާ އެނޫން ދީންތަކާ ތަފާތެއް ނެތްކަން. އެ ކުދިންނަށް މި ބުނެދެނީ ދީނަކީ އެމީހާގެ އަމިއްލަ ޕާސަނަލް ފަރުދީ ކަމެއްކަން. އެހެންވީމަ އެކަންކަން ހާމަ ނުކުރާނެކަން. އިނގޭތޯ؟ ހާމަ ކުރަންވީ ކަންކަމަކީ ތިމާމެން ފާހިޝް ޢަމަލުތަކާ ވިޔާނުދާ ހުރިހާ ގޮތްގޮތަކަށް އުޅެފަ އެކަންކަން ހާމަ ކުރަންވީ. ދީނަކީ ކޮންމެ މީހަކުވެސް އޭނަ އަމިއްލައަށް ހުސްވަގުތެއް ލިބިއްޖާ ކޮށްލަން އޮންނަ ކަމެއްގެ ގޮތުގަ މި ވަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ދިވެހި ޒުވާނުންނަށް މިފަދަ ތަމްރީންތައް އެބަ ދެވޭ އެބަ. ބައެއް ފަހަރަށް އެ ޒުވާނުން ބޭނުން ކޮށްގެން ސަރވޭތައް އެބަ ހިންގާ. އިނގޭތޯ؟ ދިވެހި ރާއްޖޭގަ ދިވެހިންގެ މި ރަށްތަކުގަ އެމީހުން ދީނަށް އުޅޭ މިންވަރު، އެމީހުން ނަމާދު ކުރާ މިންވަރު، އިނގޭތޯ؟ ޤުރުއާން ކިޔާ މިންވަރު، ޤުރުއާން ކިޔާ މިންވަރު، އެމީހުން ދީނީ ގޮތުން ގަބޫލު ކުރާ ގޮތްގޮތް ކަންތައްތައް އެބަ ބަލާ ދިރާސާ ކުރެވޭ. އޭގެ ތެރެއިން ވެސް އެމީހުން މި ކީކޭތޯ އެމީހުންގެ ފިކުރު ހުރި ގޮތް ބަލާ އެބަ. މިކަހަލަ ކަންކަމަށް މި ތަމްރީނު ކުރަނީ މާ ކުރީއްސުރެން ކުޑައިރުއްސުރެން ބިންގާ އެގޮތަށް އަޅާދީފަ ތިބޭ ކުދިންނަށް. އިނގޭތޯ؟ އެހެންވީމަ މިފަދަ ބައެއް ކުދިން އަޅުގަނޑުމެންގެ ތެރެއިން އައިސް މިކަންކަމަށް އެބަ ހެކިދޭ އެބަ. ތިމަންމެންނަށް ސްކޫލްގަ ދަސްވެފާނެ މިކަންކަމެއް. އަނެއްކާ މިއާ އެއްކޮށް އޮތީ ދަރިވަރުންގެ ހިތުގަ އެ އުފެދޭ ކަންކަމަށް ޖަވާބު ނުލިބޭ، ޖަވާބު ދޭނެ ބަޔަކު ނެތް އިނގޭތޯ. ރަނގަޅު މައުލޫމާތެއް ކުދިންނަށް ފޯރުކޮށްދޭނެ ބަޔަކު ނެތިފަ މިވަނީ. އެއާ އެއްކޮށް ހަމަ އެ ކުދިންނަށް އެބަ އާދޭ މި ދެންނެވި އެކަލަ ސަމާލުވާންޖެހޭ އެތައް ބައިވަރު، އެކުދިން ސަހަރޯވެރިވާންޖެހޭ، އެކުދިންނަށް ރައްކާތެރި ވާން ބުނެދޭންޖެހޭ އެތައް ބައިވަރު ފިކުރުތަކެއް. އޭގެ ތެރޭގަ ހަމަ އަޅުގަނޑުމެން މި އިޝާރަތްކުރާ ބައެއް ޒުވާނުން އައިސް އެބަ ބުނޭ މި ޝައިޠާނިޒަމް ނުވަތަ ޝައިޠާނީ ފިކުރު، އެ މަޒްހަބުގެ ފިކުރުތައް ނުވަތަ ގޮތިކް ސްޓައިލް، ޑެތް ސްޓައިލް މިހެން ގޮސް އިސްލާމް ދީނަށް ފުށުއަރާ އެތައް ބައިވަރު ކަންކަމެއް އެމީހުން އެބަ އުނގަންނައިދޭ އިނގޭތޯ. އަދި އެކަންކަން އެމީހުންނަށް ކޮންމެ އަހަރަކު ތަމްރީން ދެވޭ އިނގޭތޯ. ބައެއްކަހަލަ ވޯކްޝޮޕްތަކާ، ބައެއްކަހަލަ ކީކޭތޯ ދަންނަވާނީ ދަތުރުތައް އެބަ އެމީހުން އެ ކުރުވާ އެކަންކަމަށް ކުދިން ތަމްރީން ކުރުމަށްޓަކާ. މި ހުންނަނީ ގިނަ ފަހަރަށް ކޮންމެސް ދުނިޔެވީ ނަމެއްގަ ކޮންމެސް ކަހަލަ ކުދިންނާ ގުޅޭ ޒަމާނީ ނަންނަމުގަ މިކަންކަން މި ގެންދަނީ. ބައެއް ފަހަރަށް މުނިފޫހިފިލުމުގެ ޕްރޮގްރާމްތަކުގެ ނަންނަމުގެ މި ކަންކަމުގެ މި ދަންނަވާ ލާދީނިއްޔަތު ނުވަތަ ޢަލްމާނީ ފިކުރުތައް ކުދިންނަށް މި ގެންދެވެނީ ރާވާފައިވާ ޕްލޭނެއްގެ ދަށުން އިނގޭތޯ. މި އެއްގޮތަކަށް ނޭނގި ކުރެވޭ ކަންކަމެއް ނޫން. އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ އަޅުގަނޑުމެންގެ ދަރިންނަށް އަޅުގަނޑުމެންނަށް މި ދެވެނީ ކޮން ތަޢުލީމެއްތޯ، ކޮން ތަރުބިޔަތެއްތޯ. އަޅުގަނޑު ހަމަ މި ދަނޑިވަޅުގަ ގޮވާލަން ހަމަ އެޑިއުކޭޝަން މިނިސްޓްރީއަށް ވެސް މިފަދަ ޕްރޮގްރާމްތައް ހިންގަމުންދާ ފަރާތްތަކާ މެދުގަ ސަމާލުވެ، ފާރަވެރިވެ އެކަންކަން ހުއްޓުމަށް އިނގޭތޯ. އަޅުގަނޑުމެންނަކީ މުސްލިމު، އަޅުގަނޑުމެންގެ ދަރިވަރުން އަޅުގަނޑުމެން ސްކޫލުން މި ނެރެނީ އެކުދިން ފުރިހަމަ މުސްލިމެއްގެ ގޮތުގަ ވާ ބައެއްގެ ގޮތުގަ ތަރުބިޔަތު ދީގެން. އެ ތަރުބިޔަތު ނުދެވޭނަމަ އަޅުގަނޑުމެންގެ ތަޢުލީމީ ނިޒާމް ހަމަ ދާނީ ހުޅަނގުގެ އޮތްގޮތަށް. އެއަށްފަހުގަ އަޅުގަނޑުމެންގެ އަތުން އަޅުގަނޑުމެންގެ ދީން ބީވެގެންދާނެ. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މިއަދު ހުޅަނގުގެ ގައުމުތަކުގެ ހާލަތު އޮތްގޮތް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މިއަދު ފެނޭ އެބަ ހުޅަނގުގެ މުޖްތަމަޢުތައް އޮތްގޮތް. އަޅުގަނޑުމެން ޚަބަރު ބަލާ އަޅުގަނޑު ކުރިން ދެންނެވިހެން ފެކްޓް ބޭސްޑް މައުލޫމާތުގެ މައްޗަށް ބިނާކޮށް ވާހަކަ ދައްކާނަމަ ފެނިގެންދާނެ ހަމަ މި ދުނިޔޭގެ އެންމެ ބޮޑެތި ގައުމުތައް ނަންކިޔާ ގައުމުތަކުގަ ޒުވާނުންގެ ތެރެއަށް ވަދެ ހަތިޔާރުން ހަމަލާ ދޭ ތަން ވެސް އިނގޭތޯ. ސްކޫލްތަކުގަ ހަމަލާ ދޭ ވާހަކަ. އެމެރިކާގަ އެންމެ ތަކުރާރުކޮށް ދެކޭ ވާހަކަ މި ސްކޫލަށް ކޮންމެސް މީހަކު ވަދެ ހަމަލާ ދޭ އެތައް ބަޔަކު މަރާލާ ވާހަކަ މި ތަކުރާރުކޮށް ދެކޭ ވާހަކަތައް އިނގޭތޯ. އެކަމަކު އަނެއްކާވެސް އަޅުގަނޑުމެންގެ ދީން އަޅުގަނޑުމެންނަށް އޮޅުވާލުމަށްފަހު މީހަކު ބުނެދާނެ، ދިވެހިންގެ ތެރޭގަ ހަރުކަށި ފިކުރު އެބަ ފެތުރޭ، ދިވެހިންގެ ތެރޭގަ ހަނގުރާމައިގެ ފިކުރު އުފެދޭ އިނގޭތޯ. އެކަމަކު އެ ގޮވާލާފަ ދެން އެ ކަންކަމުން ރައްކާތެރިވުމަށް އެހީތެރިކަން ހޯދަދޭ މި ނަމޫނާ ކަމުގަ ބަލާ މުޖްތަމަޢުތަކުގަ މިކަންކަން މާ ބޮޑޭ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ރައްކާތެރިކަން އޮތީ އިސްލާމް ދީނުގަ ހަގީގަތުގަ. އާދެ، މިވަގުތު ކުރިއަށް މިދަނީ 29 މިނެޓް މި ސިލްސިލާގެ 76 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މިރޭގެ މައުޟޫޢަކީ ފާރަވެރިވޭ. އަޅުމެންނާއެކު މިރޭ ސްޓޫޑިއޯ ވަޑައިގެން މި އިންނެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ. ޝޭޚް، ކޮންމެ ގޮތެއްވެސް އަޅުމެންނަކީ ދުނިޔޭގަ ހަމަ އެއް ގައުމެއް އިނގޭތޯ. ދުނިޔޭގެ އެކި ތަންތަނަށް މި އަންނަ ކުލަވަރުތައް އަޅުމެންނަށް ހަމަ އަންނަމުން މިދަނީ. ކާފަރުން ކައިރީގަ އެންމެ ބޮޑަށް، އެންމެ ޗީޕުކޮށް ވިކޭ ލަފްޒަކީ ޓެރަރިސްޓް ނޫނީ ޓެރަރިޒަމް. މި ދެން ވަރަށް ފަސޭހައިން ވިކޭ ލަފްޒެއް. އަޅުގަނޑު ސުވާލަކީ އަނެއްހެން، ކޮބާތޯ މި މީހުންގެ އަސްލު އެންމެ ބޮޑު ބޭނުމަކީ މިކަމުގަ؟ އާދެ، މި ދުނިޔޭގެ ތި ވިދާޅުވި ދުނިޔޭގެ ބާޒާރުގަ ވިއްކާ ލަފުޒުތަކެއް އެބަހުރި އިނގޭތޯ. ބައެއް ފަހަރަށް އޭގަ ހުރެދާނެ ކުޑަކުޑަ ހަގީގަތެއް ވެސް. މިސާލަކަށް ދެންމެ ތި އިޝާރާތްކުރި ޓެރަރިޒަމް. ދުނިޔޭގަ ބަޑި ހިފައިގެން ނުކުމެ ހަނގުރާމަ ކުރާ ތަންތަން ވެސް އެބަ ހުރި އިނގޭތޯ. އެ ތަންތާގަ އަދި ޓެރަރިޒަމްއޭ ނުވަތަ އެނޫން ކަންކަމޭ އެ ވާހަކަ ދެއްކުމުގެ ކުރިން. ހަމަ އެގޮތަށް އަޅުގަނޑު ވަރަށް ގިނަ އަޑުއަހަން ދުނިޔެ ހޫނުވުމުގެ ވާހަކަ، ވައި ތަޣައްޔަރުވުމުގެ ވާހަކަ އިނގޭތޯ. މީގަ ވެސް ހަގީގަތެއް އެބަހުރި. އެކަމް މީގަ އެ ހަގީގަތަށްވުރެ ބޮޑަށް އެ ވާހަކަ ފަތުރާ ބަޔަކު ވެސް އެބައުޅޭ އިނގޭތޯ. އޭގެ ތެރެއިން އެއްކަމެކޭ ތި ވިދާޅުވިހެން ޓެރަރިޒަމް، އިސްލާމީ ގައުމުތަކާ މަތިކޮށް ޓެރަރިޒަމްގެ ވާހަކަ ދެއްކުން. ﷲގެ ރަޙްމަތުން އަޅުގަނޑުމެން ދިވެހިންނަށް، އަޅުގަނޑުމެން ދިވެހިންނަކީ މުސްލިމުން ކަމުގަ ވީތީވެ އެ ހުންނަ އިސްލާމީ ޢަޤީދާގެ ސަބަބުން އެއްވެސް ދިވެއްސަކު ބަލައެއް ނުގަންނާނެ އިނގޭތޯ އިސްލާމް ދީން ދެކެ ރުޅިއަރާ މީހެއްގެ ވާހަކައެއް. މި ދަންނަވަނީ މައްކާ މަދީނާއަށް ބަޔަކު ހަމަލާ ދެނޭ ބުނެއްޖެ ނަމަ، ހުރިހާ މުސްލިމުން ވެސް ދުނިޔޭގެ އެކަމާ މެދު ކަންބޮޑުވާނެ އިނގޭތޯ. އަޅުގަނޑު ހުރިހާ ދިވެހިން ވެސް އެކަމާ މެދު ކަންބޮޑުވާނެ އިނގޭތޯ. މިސާލަކަށް މި ޝީޢީންގެ ބަޔަކު މިސައިލެއް ފޮނުވާލައިފި މައްކާއަށް އަމާޒުކޮށް. އެއީ މުޅި އިސްލާމީ އުންމަތް ކަންބޮޑުވާ ކަންކަން އިނގޭތޯ. އެހެން ދިވެހިން މިއަދުވެސް ގަބޫލެއް ނުކުރޭ އިނގޭތޯ. އަޅުގަނޑުމެން އިސްލާމީ އުންމަތާ އިސްލާމީ ގައުމުތަކާ ގުޅުމެއް ބާއްވައިގެން ދިވެހިންނަށް ގޯހެއް އައިސްދާނެ ކަމަކަށް ގަބޫލު ނުކުރޭ. އެކަމް އެ ފިކުރު ރާއްޖެ ވިއްކަން އުޅޭ ބަޔަކު އެބައުޅޭ އިނގޭތޯ. ހަމަ އެފަދައިން ދިވެހިންގެ ތެރެއިން އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ބަޔަކު ފަހަރެއްގަ ދެން ދުނިޔޭގަ އެކި މީހުން އުޅޭ ގޮތްގޮތަށް އެކި ތަންތަނަށް ދާނެ. ސޫރިޔާއަށް ދާ ވާހަކަ ވެސް ދެކެވެނީ. ހަމަ ދިވެހިންގެ ތެރޭގަ އިނގޭތޯ ހަމަ އުޅެނީ އެނޫން ތަންތަނަށް ގޮސް އެއްޖިންސުން ގުޅުން ހިންގަން އުޅޭ މީހުން އިނގޭތޯ. މީ މިސާލަކަށް މަސްތުވާތަކެތި ވިއްކާ މީހުން ވެސް. އާދެ. މިސާލަކަށް ވަރަށް ފަހުން ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ކޮންމެސް ގައުމެއްގަ ދިވެހިންތަކެއް އަތުލައިގަނެގެން އެބައުޅޭ މިހާރު ވެސް ހަމަ އެތައް ކިލޯއެއްގެ މަސްތުވާތަކެތި. އަދި ހަމަ ބޭރު ދުނިޔޭގަ ހަމަ މާރާމާރީ ހިންގަން ވިޔަސް އިނގޭތޯ ހަމައެކަނި އިސްލާމީ ގައުމުތައް ނަން ކިޔާނެ ކަމެއް ނެތް. ހަމަ ޣައިރު މުސްލިމުންގެ ގައުމުތަކުގެ ވެސް ދިވެހިން ހަމަ އެކި ގޮތްގޮތަށް އެބައުޅޭ، އެބަހުރި ޖަލަށް ލެވިފަ ވެސް އެކި ގައުމުތަކުގަ އިނގޭތޯ. އެމީހުންގެ އަޚުލާގުގެ ސަބަބުން. އެހެންވީމަ، ޓެރަރިޒަމްއޭ ކިޔާފަ މި ގޮވަނީ އެއްކަލަ ކުރިން ދެންނެވި ފަދައިން ދުނިޔޭގެ ބާޒާރުގަ ވިއްކޭ ބަހެއް ވީމަ، ވަކި ބައެއްގެ ރުހުމާ، ވަކި ބައެއް މީގެ ކީކޭ ސަމާލުކަން ހޯދުމަށްޓަކާ އިނގޭތޯ. އަދި މިއާއެއްކޮށް ހަގީގަތެއް ވެސް މީގަ ނުބެލެވޭ. އަޅުގަނޑު ހަމަ ބަލާލާނަން ދުނިޔޭގެ މި ރައްކާތެރިކަމަށް މި ހެދިފަ އޮންނަ އަލިފް ދާލުން އެމީހުން ދައުވާކުރާ ސެކިއުރިޓީ ކައުންސިލް އިނގޭތޯ. މިތާގަ ސޫރިޔާ ނުވަތަ ފަލަސްތީނުގެ ތުއްތު ކުދިންނަށް އިނގޭތޯ، މައުސޫމް އާންމު ރައްޔިތުންނަށް ދެވޭ އަނިޔާތަކުގެ ވާހަކަ ދައްކަން ދުވަހަކުވެސް އެންމެ ބޮޑަށް ޓެރަރިޒަމް ދެކެ ބިރުން ރައްކާތެރިވާން އުޅޭ ބޮޑެތި ގައުމުތަކުން އެކަންކަމެއް ބަލައެއް ނުގަނޭ އިނގޭތޯ. ބޮއިކޮޓް ކުރަން، އޭތަ؟ އަދި އެމެރިކާ ވެސް އެބަހުރި ހަމަ އެފަދައިން އިއުލާންކޮށްފަ މި ފަލަސްތީނާ އެއްކޮޅަށް ވޯޓު ދޭ ބަޔަކާ ތިމަންނަމެން ގުޅުން ކަނޑާލަން. އަޅުގަނޑުމެން މީ ހާލަތު އެއްތޯ؟ އަޅުގަނޑުމެން އެބަޖެހޭނެ މިކަންކަމަށް ފާރަވެރިވާން. އަޅުގަނޑުމެން އެބަޖެހޭނެ ދުނިޔޭގެ ހިނގާ ކަންކަން އަޅުގަނޑުމެންގެ ހުޅުވިފައިވާ ލޮލުން ބަލަން. އެހެންވެއްޖެ ނަމަ، ދިވެހިރާއްޖޭގެ ހަމަ އެބަ އަމާޒު ކުރޭ އިނގޭތޯ ޓެރަރިޒަމްއޭ ކިޔާފަ، މި ޓެރަރިޒަމް ނުވަތަ ދައްކާ ވާހަކަޔާ އަމަލާ ދިމާނުވާ އެތައް ބައިވަރު ކަމެއްގަ ބަޔަކު އާންމުންގެ ތެރޭ އެއްވެސް މީހަކު ގަބޫލު ނުކުރާނެ ގޮތްގޮތަށް ވެސް އެބަ ދެކެވޭ. މިހާރު ވަރަށް ކަންތައް ގޯސްވެއްޖެ ހަމަ. ޓެރަރިޒަމް ކަންތައް ވަރަށް ބޮޑަށް ބޮޑުވެއްޖެ. ދެން އެހިސާބުން ފަށައިގެން އެ އަޑު ހަމަ އެންމެން ފަތުރަމުން ދާންވީ. އެކަމަކު އޭގެ އެއްވެސް ހަގީގަތެއް ނެތް ކަންކަން އެންމެން މީ ދޮގު ވާހަކައެއް ހަގީގަތެއް ނެތް ވާހަކައެއް ދައްކާއިރު ޝޭޚް، އެ ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. އަޅުގަނޑުމެންނަކީ ޝޭޚް ވަކި އުސޫލުތަކެއް ގެންގުޅޭ ބައެއް މުސްލިމުންނަކީ. ވަކި ހަމަތަކެއް، ވަކި އުސޫލެއް، ވަކި ފަރާތަކަށް އަޅުކަންކޮށް، ވަކި ފޮތެއް ކިޔަވަމުންދާ، ވަކި ގޮތްތަކެއް ބުއްދީގެ އަހުލުވެރިން އަޅުގަނޑުމެންނަކީ އެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ކީއްވެގެންތޯ މީހަކު ހަމަ ދައްކާ ވާހަކަތަކަށް މި ދީލާލަނީ؟ އެހާވަރުގެ ބަޔަކަށް އަޅުގަނޑު ވެގެން ނުވާނެތޯ؟ އަދި މީގެ ވާގޮތަކީ ހަމަ ކުރިން އަދި އިޝާރާތް ކުރި ފަދައިން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގައި ހިނގާ އޮއެވަރު އަޅުގަނޑުމެން ތެރޭ ވެސް އަންނާނެ އިނގޭތޯ. އޭގެ ތެރޭގަ އާންމުކޮށް މީހުން އެއްވާހަކަތަކެއް ދައްކަންޏާމުން އެއީ ތެދެއް ދޮގެއް ނުބަލާ އެންމެން ބަލައިގަންނަ ވާހަކަތަކަކަށް ވެގެން ދޭ އިނގޭތޯ. މީ އޭގެ މައިގަނޑު ބޭނުމަކީ. އެންމެން ހަމަ އެއްކޮށް ދެން އެއް ރާގަކަށް އެކައްޗެއް ހަމަ ކިޔާ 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 ދެން އެންމެން ތެދެއް ހެދުން ދޮގު ވެސް ދެއްތޯ؟ ހަމަ އެ ދެން ގޭތެރޭގަ އިންނަ މީހާ ވެސް ހަމަ ގަބޫލު ކުރާނެ. އެހާ ގިނައިން އަޑުއިވެންޏާ ދެން އޭގަ އޮންނާނެ ކޮންމެސް ކަހަލަ ހަގީގަތެއް. އެހާ ގިނައިން ކިޔާނީ އެހެން ވެގެންނޭ. އަދި މީގަ ހަމަ ހައިރާންވަނީ އިނގޭތޯ. މި އަޅުގަނޑުމެން ދަންނަ މީހުން ސަބަބުން ބުނޭ އިނގޭތޯ ބައެއް ފަހަރަށް. އެ މިހެން މިހެންނޭ ކިޔަން ތިބޭފުޅުންނާ ބެހޭގޮތަށް އެބަ ކިޔޭ ކަމަށް. އެބަ އެނގޭ އަޅުގަނޑުމެން ކުރާ ހުރިހާ ކަމަކަށް، ދާ ހުރިހާ ހަމަ ގާތްކޮށް އުޅޭ މީހުން ދެއްތޯ؟ އާދެ. އެހެންވީމަ މި ދަންނަވަނީ އަޅުގަނޑުމެން ތެރެއިން އަންނަ އޮއެވަރެއްގެ ތެރެއިން މިކަން ހިނގަނީ. އަޅުގަނޑުމެންނަކީ މިއަށްވުރެ ބުއްދިވެރި ބަޔަކަށް ވާންޖެހޭ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ތެރެއަށް މި އަލްމާނީ ފިކުރު ނުވަތަ އަޅުގަނޑުމެންގެ ތެރެއަށް މި އަންނަ މިނިވަން ފިކުރު، ލިބަރަލް ފިކުރަކީ މީ ހަމަ ދުނިޔޭގެ ހުރިހާ ގައުމުތަކަށް ވެސް ވަންނަމުންދާ ފިކުރެއް އިނގޭތޯ. މީގެ އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންގެ ދީން އަޅުގަނޑުމެން އެބަޖެހޭ ދަސްކުރަން. އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ދީނަށް ޣާފިލު ބަޔަކަށް ވާކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން މިކަހަލަ ފިކުރުތައް ވަރަށް ފަސޭހައިން ވިއްކިގެންދާނެ އިނގޭތޯ. އަދި މިވަގުތު ކުރިމަތިނީ 29 މިނިޓް މި ސިލްސިލާގެ 76 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މިރޭގެ މައުޟޫޢަކީ ފާރަވެރިވޭ. އަޅުމެންނާއެކު މިރޭ ސްޓޫޑިއޯގައި މި އިންނެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ. ޝޭޚް، އަޅުމެންގެ ވަގުތު ހަމަ ގާތްގަނޑަކަށް ހަމަ ވެއްޖެ. އެހެންނަމަވެސް މި މައުޟޫޢުގައި އެންމެ ފަހު ބަހަކަށް ކީކޭތޯ ވިދާޅުވާނީ؟ އާދެ، އަޅުގަނޑު ހަމަ ދަންނަވާނީ، އަޅުގަނޑުމެންނަށް ލިބިފައިވާ އެންމެ ބޮޑު ނިޢުމަތެއް އިސްލާމް ދީނަކީ އަޅުގަނޑު ފަށަމުންވެސް ދެންނެވި ފަދައިން. އިނގޭތޯ؟ އަދި އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން ގަބޫލެއް ނުކުރޭ އިސްލާމް ދީނުން އެހެން ދީނެއް. އެކަމަކު، އެވަރުން މިއަދު އަޅުގަނޑުމެންނަށް ފުއްދާލެވޭކަށްނެތް. އިނގޭތޯ؟ މިއަދު އަޅުގަނޑުމެންނަކީ ހަމައެކަނި މުސްލިމުންނަށް ވީތީ ފަޚުރުވެރިވަމޭ ބުނެ، އެ ނަން އެކަނި ހިފަހައްޓާލަން ތިބޭ ވަރަށް ވުރެ ބޮޑަށް އަޅުގަނޑުމެންގެ ތެރެއަށް އެހެން ފިކުރުތައް ފާއްދާލަން އެބަ މަސައްކަތް ކުރޭ އެކި ގޮތްގޮތުން. އެހެންވީމަ، އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީވެ އަޅުގަނޑުމެން އުނގެނެން ޖެހޭ އިސްލާމް ދީނުގެ ރުކުންތަކާ، އީމާންކަމުގެ ރުކުންތަކާ، މުސްލިމުންނަކީ ކޮން ބައެއްކަމަށް، ޝިރުކާ އީމާންކަމާ ހުރި ތަފާތާ މިކަންކަން އަޅުގަނޑުމެން އުނގެނި ދަސްކުރަން ޖެހޭ. އިނގޭތޯ؟ އަޅުގަނޑު ޕްރޮގްރާމްގެ ތެރެއިން އިޝާރާތް ކުރި ފަދައިން އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުންނަށް އެބަ ހީވޭ އިންސާނަކަށް ވީތީވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގައި އެންމެންނަށް އެބައޮތޭ ހަމަ މިނިވަންކަން ދެއްވާފައި އެމީހަކު ބޭނުން ދީނަކަށް އުޅެން. އިނގޭތޯ؟ އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ ކީރިތި ޤުރްއާންގަ މި އަންގަވަނީ އިސްލާމް ދީން ނޫން ދީނެއް އިލާހު ޤަބޫލު ނުކުރައްވާނެ. ހަމަ ކީރިތި ޤުރްއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ އިސްލާމް ދީން ނޫން ދީނެއް އެދޭ މީހަކަށް އާޚިރަތުގަ ހުރި ގެއްލެނި ކަމެއް، އޭނަގެ ޢަމަލުތައް ޤަބޫލު ނުކުރައްވާނެ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރްއާންގަ މި ބަސްތައް އެބަ ހުރިކަން އުނގެނެން ޖެހޭ. ބަޔަކު މީހުން ސޯޝަލް މީޑިއާގަ ފަތުރާ ވާހަކަތަކަކާ ހަމަޔަށް އަޅުގަނޑުމެންގެ މަޢުލޫމާތުތައް ހުންނަ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ސިކުނޑިތައް އެހެރީ ހުސްވެފަ އިނގޭތޯ. އެ ސޯޝަލް މީޑިއާގެ ތެރެއިން އަޅުގަނޑުމެން މަޢުލޫމާތު ނަގަން ވެއްޖެނަމަ، ޞައްޙަ މަޢުލޫމާތެއް ނުލިބޭނެ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ދީނާ މެދު އަޅުގަނޑުމެން ފާރަވެރިވުމަކީ، ދީން އުނގެނި، އަޅުގަނޑުމެންގެ ޢަޤީދާ އެގޮތަށް އަޅުގަނޑުމެން ޢަމަލު ކުރުން. އަޅުގަނޑުމެންނަކީ ހަމައެކަނި މުސްލިމުންނަށް ވީމަ އެހެން ބުނެގެން އެކަނި ފުއްދާލެވޭކަށް ނެތް މިއަދުގެ ދުނިޔޭގަ. އަޅުގަނޑުމެންގެ ދީން އަޅުގަނޑުމެން އުނގެނި ދަސްކޮށް އެއަށް ޢަމަލު ކުރާ ބަޔަކަށް އަޅުގަނޑުމެން ވާންޖެހޭ. އާދެ، ޝުކުރަން، ޖަޒާކުމުﷲ ޚައިރަން ޝޭޚް ޙަސަން މޫސާ ފިކުރީ. އާދެ، ނިމިގެން މިދިޔައީ 29 މިނިޓް މި ސިލްސިލާގެ 76 ވަނަ ޕްރޮގްރާމް. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ބުދަ ދުވަހުގެ ރޭ ހަމަ އަނެއްކާވެސް ހަމަ މިގަޑީގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުން އުއްމީދު ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނިޓް.